މިއަދުވެސް ދިވެހިރާއްޖޭގަ ހަމަ ޒަކާތުގެ ކަންކަން ހަމަ ނިޒާމީ ގޮތެއްގަ ތަރުތީބުވެގެން ހިނގަމުން އެބަދޭ. އެހެންނަމަވެސް މިއަދު މައިގަނޑު ގޮތެއްގަ ޒަކާތުގެ ނަފާ ބެހުމާ ޒަކާތް ހޯދުމުގެ ކަންތައްތައް ހިނގަމުން މިދަނީ ނިސްބަތުން ހަނި ދާއިރާއެއްގެ ތެރޭގަ އަޅުގަނޑު ދަންނަވާހެން އޮތީ. އިސްލާމީ މުޖްތަމަޢު އަސްލު ހަގީގަތުގަ މިއަށްވުރެ މާ ފުޅާކޮށް، މާ ތަނަވަސްކޮށް، މާ ތަނަވަސް ދާއިރާއެއްގެ ތެރޭގަ ޒަކާތް ހޯދުމުގެ ކަންތައްތައްވެސް އަދި ހަމަ އެހެންމެ ޒަކާތް އޭގެ ހައްގުވެރިންނަށް ފޯރުކޮށްދިނުމުގެ ކަންތައްތައްވެސް ނިޒާމީ ގޮތެއްގަ ތަރުތީބުވެގެން ކުރިއަށް ދާން ޖެހޭނެ. އަޅުގަނޑު ހިތުން ޒަކާތުގެ ޠަބީޢަތަށް ބަލާއިރުވެސް އެއީ އޭގެ ޒާތުގަ އެހެން އަޅުކަންތަކާ ޚިލާފަށް ބޭރުފުށަށް ނުފެންނަ ނުވަތަ ތަކުރާރު ނުވާ ގޮތުގަ ނުވަތަ ތަކުރާރުވާ ގޮތުގަ ބޭރުފުށަށް ނުފެންނަ އަޅުކަމެއް ކަމަށް ވާތީވެ، އޭގެ ޠަބީޢަތުގަވެސް އެބައޮވޭ އޭގެ ޢިލްމުތައް އުނގަންނައިދިނުމާ ހޭލުންތެރި ކުރުމުގެ ބޭނުންތެރިކަމެއް. މީހުންނަށް އެއީ ކިހިނެއް ކުރަންޖެހޭ ކަމެއްކަން، އެއީ ކޮންމެހެން ކުރަންޖެހޭ ކަމެއްކަން ބުނެދިނުމުގެ ބޭނުންތެރިކަމެއް ވަރަށް ބޮޑަށް އެބައޮވޭ. އިރާދަކުރެއްވިޔާ މިއަދު ފެށިގެން ޤާއިމްވެގެން މިދާ މުސްތަޤިއްލު ޒަކާތު ހައުސް މުއައްސަސާއެއް ގޮތުގަ ޤާއިމްވެގެން ދިޔުމާއެކު، އެކަމަށް ހަރުދަނާ މަސައްކަތްތަކެއް ކުރެވިގެންދާނެ. އެ ކުރެވޭ މަސައްކަތްތަކުގެ ތެރެއިން އެކިއެކި ފަރާތްތަކަށް އެ ޒަކާތާ ގުޅޭ ކަންތައްތައް، ޒަކާތުގެ ޙުކުމްތައް އުނގަންނައިދީ، ޒަކާތް ނެރުމުގަ ޢަމަލުކުރަންޖެހޭ ގޮތްތައް ބުނެދީ، އަދި އެ ޒަކާތު ހިސާބުތައް ކަލްކިއުލޭޓް ކުރަންޖެހޭ ފަރާތްތަކަށް އެ އެހީތެރިކަން ވެސް ފޯރުކޮށްދެވިގެންދާނެ. އޭގެ ނަތީޖާއެއް ގޮތުން އިރާދަކުރެއްވިޔާ އަޅުމެން ކޮންމެ ދިވެހި ރައްޔިތަކީ ވެސް އެއީ ހައްގުވެގެންވާ މީހެއް ކަމަށް ވާނަމަ، ޒަކާތް ނެރޭ ފަރާތަކަށް ބަދަލުވެ، އަދި އޭގެ ނަތީޖާއެއް ގޮތުން މުޅި މުޖްތަމަޢުގެ ތަނަވަސްކަމާ ޒަކާތުގެ ބަރަކާތް ފެތުރިގެން ދިޔުމަށް މަގުފަހިވެގެންދާނެ އިރާދަކުރެއްވިޔާ. މި މުއައްސަސާގެ ހިޔަލުން އަޅުމެން އެންމެންގެ ދުޢާއަކީ.